네, 안녕하세요. 반갑습니다. 납땜 명인입니다. 자, 여기 보시면은 커넥터가 있죠. 히로세에서 나온 커넥터인데 오늘 요거를 한번 제가 납땜하는 영상을 찍어 보도록 하겠습니다. 케이블 납땜을 할 거예요. 어떤 식으로 하는지 한번 일단 핀에다가 가볍게 납을 입혀주고요. 그 다음에 이제 두 번째 자, 아이고 이 사이에다 끼운 다음에 자, 한 핀 한 핀 한번 납땜을 해 보도록 할게요. 어디 보자. 이게 핀 번호가 있는데 요거는 지금 제가 약간 지금 빛이 135번 자 5번 납땜 (1번) 이게 지금 약간 지그재그로 1번 1, 3, 1, 2, 3, 4, 5, 6 이런 식으로 갑니다. 1번 15번이면 1, 3, 5, 7, 9, 11, 13, 15번 항상 납땜을 한 다음에 이렇게 흔들어 줘야 됩니다. 살짝 떨어지나 안 떨어지나 확인을 해 줘야 돼요. 다음은 11번 1, 3, 5, 7, 9, 11번 (7번) 1, 3, 5, 7번 자, 이렇게 핀 확인해 주고요. 잠깐만요. 다음은 9번이에요. 1, 3, 5, 7, 9번 이게 9번이 이쪽이죠. 1, 3, 5, 7, 9번. 그 다음에 이거 몇 번이야? 13번. 약간, 지금 쉴드가 살짝 지금 여기 잠시만요. 여기가 13번이요. 자, 이렇게 확인해 주고요. 자, 3번이요. 납땜을 하면서 살짝 밀어주면 됩니다. 그럼 쏙 들어가요. 14번 14번
4번 연결했고, 다음에 2번, 원래 평소보다 한 되게 늦게 작업하는 겁니다. 천천히. 2, 4, 8, 10번. 다음은 8번. 2, 4, 6, 8번. 6번. 6번, 2, 4, 6번. 그 다음에 이제 16번. 16번까지가 마지막입니다, 지금. 그 다음에 12번. 이렇게 해가지고 이제 수축 튜브를 씌워주면 돼요. 이게 서로 이제 쇼트 나지 말라고 이렇게 수축을 해주는 겁니다. 끝까지 케이블 사이까지 싹 집어넣어야 돼요. 자, 이렇게 해서 잠시만요. 약간 자, 이런 형태로 쫙 밀어 가지고 딱 이렇게 이런 형태로 수축을 하면 됩니다. 요거를 조금 있다가 요거를 조립하는 영상도 한번 알려드리겠습니다. 자, 조립을 한번 해보겠습니다. 이렇게 실드 커버가 들어가고요. 요거는 위아래로 이렇게 알루미늄 커버죠. 이렇게 해서 씌우는 거고, 그 다음에 얘는 조여주는 볼트, 핀 볼트, 그 다음에 케이스 이렇게 들어갑니다. 케이스 같은 경우는 여기 이렇게 락 형태로 체결이 됩니다. 네. 자, 그러면 한번 조립을 해 볼게요. 잠시만요. 자, 여기 보시면 이렇게 세 군데 홈이 있습니다. 하나, 둘, 세 군데. 그 홈에 맞춰서 자연스럽게 이렇게 끼워주면 돼요. 반대쪽도 마찬가지입니다. 딱. 자연스럽게 이렇게 끼운 다음에
얘를 케이스에 딱, 이제 방향은 뭐 사용자에 따라서 이게 마름모 꼴이 밑으로 갈 수도 있고 위로 갈 수도 있고, 네, 그거는 일단 밑으로 가게 할게요. 마름모 상태에서 이런 식으로 끼운 다음에 핀 볼트 아시죠? 이렇게 조여주는 거. 자, 이렇게 이런 형태로 됩니다. 핀 볼트 끼워 주고요. 이런 식으로. 자, 이제 이거 뚜껑을 덮으면 여기 홈이 체결이 되면서 똑 소리가 납니다. 여기 보시면 보이시죠? 딸깍. 이쪽도 딸깍 이러면서 정확하게 체결이 됩니다. 이 상태에서 이제 나사만 조여주면 됩니다. 나사는 이렇게 2개가 들어가고요. 전동은 너무 세게 하면 얘 같은 경우는 이제 헛돌 수가 있으니까 약하게 하고요. 좀 자세가 안 나오니까 이런 식으로 제가 좀 옆으로 이렇게 작업을 할게요. 이렇게 천천히 이런 형태로 해서 자, 이렇게 조립을 하는 겁니다. 오늘은 제가 요 동축 케이블, 얇은 동축 케이블 가지고 납땜을 하고 요 히롯의 커넥터 조립까지 하는 영상을 한번 찍어 봤습니다. 자, 오늘도 행복한 하루 되시고요. 이제 다음 주부터 추워진다고 합니다. 그러니까 뭐 겨울옷 같은 거 준비하시고요. 감기 조심하시기 바랍니다. 감사합니다.